ตั้งแต่ผัดวันที่ 8 มกราจนฮอดปานนี้สิได้จักโลแล้วกดว่า โอ้ สิบ่หลายเติบอยู่บ่ เฉลี่ยสิท่อฮอด 8 มกรานี่ก็สิว่า เฉลี่ยมื้อละ 6 กิโล เฉลี่ยเบิดซุมื้อ ทุกมื้อเลย เก็บได้ซุมื้อเด้เนาะ เก็บได้ 8 มกรา 8 มื้อหลายมื้อหน่อยจังซี้นะ จากวันที่ 8 ก็มาถึงวันที่ 30 มันก็สิตกไป 12 22 มื้อเนาะ 22 มื้อนี้ มื้อนี้วันที่ 6 ก็เป็น 28 มื้อละ 6 28 คูณ 6 เป็นเท่าใดตายเข้ม โล 300 เด้เนาะ อยู่บ้านเฮาขายเนาะ แม่น แต่ว่าก็ถือว่าปีนี้เป็นจั่งใด หนาว มันหนาวแฮง หนาวแฮงเลยบ่ค่อยได้ ค่ะ มันหนาวแฮง มันเลยบ่ค่อยออก ออกบ่ทันได้หลายบัดเนาะ ออกบ่ทันได้อัน ออกจุดเดียว บัดนี้ ที่นี่ก็มันหนาว บัดนี้หม่องใดที่หดน้ำมันออกดีบ่ หรือว่าบ่ทันได้เริ่มหด หดน้ำมันก็ หดอยู่ทั่วอยู่บ่ ออกกับหดน้ำกับบ่หดน้ำมันก็ บ่ทันได้ บ่พอกัน อันนี้แปลงเฮาได้รูดใบบ่ หรือว่าปล่อยธรรมชาติ รูดอยู่ รูดอยู่เนาะ รูดห่างๆ แต่ว่าบ่ได้รูด บ่ได้รูดให้มันเกลี้ยงหมด เออ รูดออกพอ อันนี้เด้ก็จังซี่ล่ะ เออ บ่ เก็บไปนำ อันนี้ไปนำ เก็บไปนำ เด็ดออกไปนำจังซี่นะ เอา เฮาก็ได้ตัวอย่างเดียวก็น่าจะพอ พี่ลีเอาสักสามขีด ไปทางพี้ก็ได้ค่ะ มาช่วยกันเก็บเล็มพอได้ไปเข้าห้องแล็บ ท่านได้กินข้าวสวยบ่คะ บ่ค่ะ ลูกค้าเจ้าก็อันนั้นไปนะคะ เก็บให้อัน ได้ 5 โลติมื้อนี้ 6 โล ถ้าบ่หนาวก็สิไคอยู่เนาะ ถ้าบ่หนาวคือสิได้ ถ้าบ่หนาวก็สิไค เก็บใส่ถุงอันนั้นเลยบ่คะ หรือว่า แม่นค่ะ เก็บใส่ถุงที่ให้เราเขียนนั่นล่ะค่ะ หนูมีถุงมาอยู่ เดี๋ยวพอได้เอาเข้าไปวิเคราะห์ อันแต่ละต้นอหย่างนี้ ซอมเบิ่งว่ารสชาติมันต่างกันบ่ ความแซ่บความหยังมันแหมค่ะ โอ้ ใบเหลี่ยมมันดีขนาดเลย บ่มักบ่กิน เก็บ ฮะ แซ่บคือกันเบิดอยู่เด้ล่ะ แม่นบ่ คือกันอยู่แม่นบ่ ค่ะ เขาว่าผักหวานดงแซ่บกว่าบ่ คือจั่งใด บ่ ผักหวานนี่แซ่บกว่า หมู่ใดแซ่บกว่า อันนี้ล่ะ ผักหวานดงบ่แซ่บเท่าตัวนี้ หมู่นี่บ่ หมู่ใบใหญ่นี่เนาะ ค่ะ ใบใหญ่ใบน้อยนี่ล่ะคือกัน โอ้ย ว้าย เก็บในเด้อ หม่องเจ้าว่ามันสิแก่น่ะแหม แต่ละผู้เก็บซอยกัน แล้วหดน้ำอยู่บ่ น้ำเป็นจั่งใดคะ สมบูรณ์อยู่บ่ปีนี้ น้ำบ่อันนี้มันในห้วยเลย โอ้ น้ำคลอง น้ำห้วยกับห้วย น้ำห้วย ถ้าได้น้ำนี่คือสิคักเนาะ หดคักๆ นี่แบบได้บ่หน่อยเด้นี่ โอ้ย เป็นเยอะอยู่นะเนี่ย กำลังหลายเลยนี่ โอ้ ถ้าบ่เจอหนาวกับได้น้ำนี่สิคักอยู่เนาะนี่เนาะ อ๋อ งามงาม ช่วงมันอันออกใหม่ๆ มันบ่หนาว ช่วงอันมันเซาหนาวว่าหั่น เออ เออ บางทีฮ้อนขึ้นมาหน่อยนึงอะเนาะค่ะ ค่ะ โอ้ คือสิได้หลาย ได้อยู่ 20 โลอยู่สองมื้อนั่นล่ะ เฉลี่ยใส่ซุมื้อบ่ได้ล่ะ ประมาณ 6 โลนี่ล่ะ โอ้ 6-7 โล มื้อมันบ่ได้ มื้อ 2-3 โลก็มีเนาะ แม่น เฉลี่ยใส่กันจังซี้นะ เอา ตาเอาถุงมากับพี่เลมาเร็ว เอามาใส่ บ่พอ ออเดอร์เพิ่นสั่งมื้อเท่าใด มื้อละจักโล ลางคนน่ะ 10 โลแม่ค่ะ ทั้งสมเด็จแม่ค่ะ ทั้งอันนี้ เขาเจ้าว่า ได้อัน 5 โล 6 โลก็เอา มันบ่คุ้มดอก ให้แม่ค้าแถวนี้ซะ หันว่า 5 โล 6 โล มาไกลแม่นบ่ มันอยู่ไกล มันก็ค่าน้ำมันเขาเจ้าก็แพงเนาะ อ๋อค่ะ คันแม่นมากก็สิได้ 4-5 โล 2 โล 3 โล ก็บ่คุ้มกับเจ้า แต่ว่าช่วงนี้เป็นตาได้ขายดีอยู่เด้อค่ะ เพราะว่ามันออกใหม่ๆ ขายดีจักว่า แม่น ออกใหม่นำพร้อม คนก็ต้องอยากกิน มารอเลยล่ะเนาะแม่ค้าเนาะ มื้อวานไปทางพุ้นก็ไปถ่าเอาก็บ่ได้คือกัน คนก็มารอ บ่ได้ มันหนาวไม่ค่อยออกว่าซั่น ผักหวานบ่ออกเลย คันว่าหนาวน่ะ ต้องสิฮ้อนๆ จักหน่อยเนาะ ขนาดได้แดดในมื้อเว็นนี่ยังบ่ค่อยออกดีปานใด มันได้แดดจังเว็นซื่อๆ นี่ มันอันนี้ ยามมื้อเช้านี่จนมือแข็ง เก็บเยอะอยู่นะเนี่ย มือชาไปเบิด ตาเก็บเลยตาเข้ม เล็กเกินไป เออ เล็กก็เล็มเอา พอได้เอาไปเข้าวิเคราะห์ ให้มีตัวอย่าง อันนี้อุตส่าห์มาถึงหม่องแล้ว